মগবাগির বিরুদ্ধে এবং ইহুদি অমুসলিমের বিরুদ্ধে, মুশরিকের বিরুদ্ধে আঁরা জিহাদ গরিবল্লা তৈয়ার আছিলাম। এই হতাগান আল্লার দরবারত হালিয়া কিয়ামতর ময়দানত আত উঁচা গরি, চেহারা ফঅর গরি দেহাইত ফারিবল্লাই বেগ্গুনর কলবত জিহাদি জজবা এক লম্বরত ফরিজা, ফরজে আইন, ঠিক কি না? আরো জোরে, ঠিক কি না? আমরা জিহাদের জন্য প্রয়োজন প্রস্তুত আছি, ঠিক কি না? আমরা জিহাদ করব, আমরা ইসলামের জন্য জিহাদ করব, কোরআনের জন্য জিহাদ করব, দ্বীনের জন্য জিহাদ করব, ঠিক কি না? এক্কান ওয়াদা, জিহাদর জন্য আঁরা বেগ্গুন তৈয়ার আছি নাকি নাই? হাত উঠো। ইনশাআল্লাহুল আজিজ, সামনে যদি ডাক ফরে ইসলামল্লাই, কোরআনল্লাই এবং দ্বীনল্লাই নিজর জান কোরবান গরি থাকিম ইনশাআল্লাহ। আল্লাহ কবুল গরক, আমিন হঅ। আল্লাহ কোরআনল্লাই, ইসলামল্লাই, বাপ নয়, মা নয়, বউ নয়, কাল কিয়ামতর ময়দানত আল্লার সামনে এই চেহারা লজ্জার চেহারা দেহাইতাম নয়, আল্লার সামনে, নবীর সামনে চেহারা ফঅর গরি দাঁড়াইত ফারিফান, তিয়াইত ফারিফান, জিহাদত তাজা রক্ত দঅনর বিকল্প নাই, ঠিক কি না? সাহাবায়ে কেরামত্তুন বউ আছিল নে? ন মাতর। হ্যাঁ? ফোয়া আছিল নে? ব্যবসা আছিল নে? তারার মত আছিল নে? তারাত্তুন মনে ন হয় এই দুনিয়ার জিন্দেগি আয়েশ ইশরতর সাথে হারাইয়ুম, বউ ফোয়া লই হারাইয়ুম, ন চায়। তারা দুনিয়ার সামান্য অল্প টাইম ইনল্লাই তারা বেকিপ্পে হাম ন গরে। ইয়াইয়ো, ও আরকানর মুসলমান, আঁই অনরার হয়েক্কান তারিফ গরি। এক্কান অইলদে কি, অনরাত্তুন শিরিক গুনাহ নাই, আলহামদুলিল্লাহ। ঠিক কি না? ইয়ান সবচাইতে বড় গুণ। আঁরা যেদিন জাগাত যাই, ইক্কা উত্তর মিক্কা প্রায় জাগার মানে শিরিকর বাঁশ, শিরিকর যিবা নাকি বুঁ, ইন ফা যায় জাগায় জাগায়। এলাকার মইধ্যেও আছে ইন শিরিক গুনাহ গরে ইতারা। খালেস ইমান, শিরিক ছাড়া খালেস ইমান একমাত্র আরকানর মুসলমানত্তুন ফা যায়, আলহামদুলিল্লাহ। 2 লম্বর, কোরআন মজিদ সহি শুদ্ধ। ইয়ানো আরকানর মুসলমানর ফক্করর জুবানত্তুন আঁরা উনি, আলহামদুলিল্লাহ। 3 লম্বর, আরকানর মাইয়াফোয়া অক্কল বেশি পর্দানশীন। এহন হইল্লা আছে হইন ন ফারি। এহন আছে না? আওয়াজ ছোড দেহা যার। বেশ কম মিক্কা অইয়ে ফাল্লা কাক্কা না। ইয়ত আঁরার দোষ দিবা দেরি, তোঁয়ারা বাংলাদেশত আইয়েরে নিল গি দে, আগে বউত ভালা আছিল। এন ন না? আচ্ছা, যাই হোক। আরকানর যারা মাইয়াফোয়া, আঁরা বিভিন্ন জাগাত উনি তারা বেশি পর্দানশীন। এবং কোরআন সহি, ইমান শিরিক মুক্ত, শিরিক ছাড়া ইমান। এন্ডিল্লা ইমান বাংলাদেশর আনাচে কানাচে ফা ন যায়। প্রায় জাগাত শিরিকর লয় মিলাইয়ে ইমান ফা যায়। এই হতাল্লাই অনরা জিহাদল্লাই তৈয়ার অন, ঠিক কি না? তৈয়ার আছন না? তৈয়ার আছন না? খানাকা আছে তাইবো, মাদ্রাসা আছে তাইবো, কোরআন আছে তাইবো, হাদিস আছে তাইবো। যেত্তে ইসলামর বিরুদ্ধে আওয়াজ গরের, কোরআনর বিরুদ্ধে যেত্তে আওয়াজ গরের, রসুলর মুখালাফতত যেত্তে আওয়াজ গরের, খানাখাত বই তাইত ফারিয়ুম না, মদাহাত বই তাইত ফারিয়ুম না? সাহাবায়ে কেরাম ঘটনা অনরা জানন, এই দুনিয়ার মুসলমান, জাফর তৈয়ার, আব্দুল্লাহ বিন রাওয়াহা, যায়েদ বিন হারেসা, এই তিনজন সাহাবীরে আঁর নবী যেত্তে হইয়ে, যাও, অমুক জায়গা আসরর নামাজ ফরিবা তোঁরা। হযরত যায়েদ বিন হারেসা মনে মনে এক্কান খেয়াল গরি গিয়ে দে কি, আগামী হাল শুক্রবার, আরো মদিনার জবিন, আরো মসজিদে নববী, ইমামতি গরিবো আঁর নবীয়ে, আখেরি নামাজ, দুনিয়াত্তুন তো যাইয়ুম বই, রসুলে তো আগে ভাগে আঁরারে খোঁজ খবর দি দিয়ে। কি হইয়ে? এই যায়েদ বিন হারেসা, যদি তুঁই যুদ্ধর ময়দানত শাহাদত বরণ গরো, ইয়ার ফরে জানটা তাইবো দে কি জাফর তৈয়ারর হাতত, ইয়ার ফরে এই জাফর তৈয়ার তোঁর হাতত্তুন যদি জানটা ফরি যায়, ইয়ার ফরে তাইবো দে কি, আল্লাহু আকবার, আব্দুল্লাহ বিন রাওয়াহার হাতত, ইয়ার ফরে চতুর্থ বারত রওয়ায়ত দুইয়ান, নইলে রসুলে হইয়েরে গিয়ে, আর নইলে এই হতাগান হইয়ে উম্মতে মুসলিমা যিবার হাতত জানটা দে, কিতাবত লেহের হযরতে খালেদ বিন ওয়ালিদর হাতর মইধ্যে ইসলামী জান্ডা তাহিবো। যাই হোক, এন্ডিল্লা সুসংবাদ দঅনর ফরে যায়েদ বিন হারেসা জুমার নামাজ ফরিবল্লাই মসজিদে নববীর ভিতরে ঢুক্কে। এহন জিহাদর টাইম শুরু অইয়ে। তারফরও হন সমত হন আমল আল্লায় কবুল গরি ফেলায় হোয়া ন যায়। আল্লাহ আজিয়ার এই মাহফিলরে কবুল আর মঞ্জুর গরক, বেগ্গুনে হন আমিন। বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি, নাম উইন্নন না? আঁরা বেগ্গুনে জানি দে ইবা মার দোয়ায়ে বেশি বড় আলেম, বেশি বড় আল্লার ওলি অইয়ে। কেন? বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি এন্তেকাল অনর ফরে ইবার শাগরিদ এবং অথবা ইবার মুরিদ খোয়াবর মইধ্যে হুজুররে দেইক্কে। মুরিদে হুজুরত্তুন খোয়াবত ফুছার লদ্দে, হুজুর, আল্লায় অনল্লা কি মামলা গরিলো? বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি খোয়াবর মইধ্যে শাগরিদ ইবারে হঅর, মার দোয়া, উস্তাদের দোয়া। নিজে যেদ্দুর ফারগি হাদিসর খেদমত, দরসে তদরিসর খেদমত, ইসলামর খেদমত, শরীয়তর খেদমত গরি। কিন্তু পরওয়ারদিগারে আলম আহকামুল হাকিমিনে আঁর এক্কান ছোড আমল লইয়েরে এন বেশি খুশি অইয়ে, আঁর হনো আমলর ইক্কা আর ন চাই, হনো হিসাব কিতাব ন চাই, সমস্ত বেয়াগ্গিন বাদ দিয়েরে ডাইরেক্ট জান্নাতুল ফেরদৌস আঁর নামে এলান গরি দিয়ে, সুবহানাল্লাহ। হদে আমল ইয়ান কি আমল? আমল ইয়ান অইলদে কি, একদিন রাতিয়া শীতর মৌসুমত বায়েজিদ বোস্তামি রহমতুল্লাহি আলাইহি রাস্তা বাই বাইয়েরে আঁডের, বেশি শীত ফরের। আঁরা আগেও দেইক্কি, আঁরার দেশর মইধ্যে বেশি শীত ফইত্তো। উত্তর মিক্কা আরো বেশি শীত ফরে। ওই সিরাজগঞ্জ হঅদে ইক্কা আরো বেশি শীত। এক সময় আঁই গেলাম দে হেডে, ভিতরে গেঞ্জি, সুটার, জ্যাকেট, উঅদ্দি শাল, তিন চাইর জোর মোজা ফরনর ফরও আড্ডির ভিতরে হবর। আঁদের শীতে যে মানুষ মারা যায় বুলি হঅর, ইন এরে ন বুঝি। 12টা বাজে বয়ানর দিয়ে, 1:30টা বাজে শেষ গর্গি, আঁর ফর আরো দুয়া বক্তা আছে, আলেম আছে, ওয়ায়েজ আছে। এরও এন্ডিল্লা মানুষ, হাজার হাজার মানুষ, কিন্তু কুয়াশার হারনে, কুয়ার হারনে মানুষ দেহা ন যার বউত দূরে। এন্ডিল্লা শীতর মৌসুমত বায়াজিদ বুস্তামি রহমতুল্লাহি আলাইহি রাস্তা বাই বাই আঁডেদ্দে এডে। এই জামানাত খাসারা ফানির উগ্গুয়া কি আছিল রে? ড্রেন হইলে হন, নালা হইলে হন। উগ্গুয়া বিলাই মিয়াও মিয়াও গরিয়েরে কি গরে, আওয়াজ গরের। বায়াজিদ বুস্তামি রহমতুল্লাহি আলাইহি ঘরত আবার গেইয়ে। ফরদিন হিম্মে সেরাগ জাতীয় জিনিস আনিয়েরে চাদ্দে দেহেদ্দে বিলাই। বায়াজিদ বুস্তামিত্তুন আল্লার এই মখলুক বিলাই ইবা দেখি বেশি রহম আর দয়া কলবত লাগি গেইয়ে। আহ, যদি ইবা হনিকার ভাই অইতো দে অয়, ভাই হইয়েরে ডাক মাইত্তো। হনিকার ফোয়া অইলে বাপ হই ডাক মাইত্তো। বাপ অইলে ফুত হই ডাক মাইত্তো। আজিয়া বিলাই ইবা বাপও হইন ন ফারের, ভাইও হইন ন ফারের, ফুতও হইন ন ফারের। আল্লার মখলুক শীতর ভিতরে ফানিত ফুরা শরীল ইবা হাঁফের। কিন্তু বায়াজিদ বুস্তামি রহমতুল্লাহি আলাইহি ইবারে নিজর ফোয়ারে যেইল্লা আদর গরি কুলত লয়, এই বিলাই ইবারে আস্তে গরি কুলত লইয়েরে ঘরর মইধ্যে আইন্যে। নিজর বউঅরে হঅদ্দে কি, বিবি, গরম ফানির ব্যবস্থা গরো। গরম ফানির ব্যবস্থা গরি, গরম ফানি দি বিলাই ইবারে গোসল গরাইয়্যে, ইয়ার ফরে মছি আছি দিয়্যে। বায়েজিদ বুস্তামি যেই বিছানাত তে ঘুম যায়, অদে অদে এই বিছানাত তেরে রাইক্যে, আল্লাত্তুন এই আমল্লান বেশি ভালা লাইগ্যে। আল্লাহ হঅদ্দে, তুঁই কেনে, তুঁই উগ্গুয়া মখলুক, আর উগ্গুয়া মখলুকরে এন্ডিল্লা গরি কেনে আদর গরিত ফারিলে, এন গরি কেনে পিয়ার আর মহব্বত দেহাইত ফারিলে? অতএব আঁই আরহামুর রাহিমিন তোঁয়ারে ইয়ানর উসিলায় জিন্দেগির সমস্ত গুনাহ মাফ গরি দি জান্নাতর আলা মাকাম জান্নাতুল ফেরদৌস দান গরিলাম। বেগ্গুনে হন সুবহানাল্লাহ। এই হতা হঅনর এক্কান মাকসদ আছে আঁর। মাহফিল এক্কান অইয়্যে, বইলাম, খুশি হাসি গরিলাম, গেলাম বই। হনো ফায়দা নাই। আরো 200 কিলোমিটার দূরে, আপ ডাউন 400 কিলোমিটার দূরে আইয়েরে হনো ফায়দা নাই। আঁরারও বাচ্চা দুয়া দিবান, ফকেট ভরা টিঁয়া দিবান, গাড়ি লই যাইয়ুম বই। ইন হনো মাকসদ ন। মুসলমানর প্রতিটি কাজ, প্রতিটি কাম আল্লাহর রেজামন্দির উঅর অন নান ইয়ান মুসলমানিত্ব। বেগ্গুনে হন সুবহানাল্লাহ। আর উগ্গুয়া বিষয় বা মওজু দিয়ে দে এত্তেহাদ আর এত্তেফাক। এত্তেহাদ আর এত্তেফাকর 1 লম্বর মাসালা আল মুহাব্বা। আসলাম সুয়ুখী রহমতুল্লাহি আলাইহি কিতাবত লেহের, এক মুসলমান আর এক মুসলমানর সবচাইতে বড় হক হন্নান ফুছার লই। আঁর হাদিসত ফরগি, কিয়া ছওয়ান হয়, কিয়া সাতখান হয়, কিয়া আরেক্কান হয়, এইল্লা হক আছে জানো না? حق المسلم على المسلم ست, এইল্লা এইল্লা হইয়্যে, ইন হয়, ইন হয়। ইন বেয়াগ্গিন আননর ফরে আসলাম শুয়ুখী রহমতুল্লাহ আলাইহি বয়ান ফরমার, এক মুসলমান আর এক মুসলমানর প্রতি সবচাইতে বড় হক অইলদে কি আল মুহাব্বা, মহব্বত গরন। হদ্দে হুজুর, মহব্বত ইয়ান আনা ফরিবো না, গইত্তো ফরিবো না? আইবর হনো তরিকা নাই, এক্কান তরিকা ঈমানে খালেস। 1 লম্বর হক কি হইলাম? হাজিরিন, আল মুহাব্বা, মহব্বতর হারনে সমস্ত বেগ্গিন এক, দুইয়রে এক অয়, চাইরো এক অয়, দূররে হাঁছা লাগে, এবার অন্ধকাররে, আঁধাররে ফঅর লাগে, তিতারে মিডা লাগে, সমস্ত বেগ্গিনর মূল অইলদে কি আল মুহাব্বা, মহব্বত। মহব্বত ইয়ান কেনে আইবো? মহব্বত ইয়ান আইয়নর পদ্ধতি অইলদে ঈমানে খালেস। খালেস যিবাত্তুন নাকি ঈমান আছে। খালেস ঈমান আহাদে ইয়ানর প্রমাণ কি? জামাতর সাথে নামাজ আদায় গরিবো। অনরা হতার তরতিব ঠার ফাইয়্যন না? কিতাবত লেহেদ্দে কি এত্তেফাক আর এত্তেহাদ অইবল্লাই 1 লম্বর শর্ত জামাতর সাথে নামাজ ফরন। জামাতর সাথে নামাজ ফইত্তে মনে হইবো দে ঈমানে খালেস থাকিলে। ঈমানে খালেস তাইলে ন অইবো, যাত্তার গেতে বরাবর বায়েজিদ বোস্তামি বনিয়েরে বই তাইবো। কিতা ফরিবো? মহব্বত লাগিবো। এহন মহব্বত ইয়ান যারগই কে? তিন্নান হারনে একজন অফরর প্রতি মহব্বত ইয়ান যাগই। 1 লম্বর বদগুমানির কারণে, 2 লম্বর তকব্বুরর হারণে, 3 লম্বর হাসদর হারণে। হাসদ, তাকাব্বুর, বদগুমানি, এই তিনুয়ানরে একেবারে মিটমাট গরিত ফারিবো দে কি, ধূলিসাৎ গরিত ফারিবো দে কি, মুহাব্বতে খালেস অইলে এবং খালেস ঈমান তাহিলে। এহন তো মুসলমানে মুসলমানর ভিতরে বাজাই দন একেবারে সহজ। কিয়া? ঈমানে খালেসও নাই, মুহাব্বতে খালেসও নাই, জামাতর সাথে নামাজও নাই। যতদিন পর্যন্ত সমস্ত উম্মতে মুসলিমা এত্তেফাক, এত্তেহাদ আছিল, এতদিন পর্যন্ত হনো কাফের, হনো মুশরিক মুসলমানর ভিতরে তফরকা গরি ন ফারে, ঠিক কিনা? জমানা ইবা রসুলর জমানা, আবু বকর সিদ্দিকর জমানা, জমানা ইবা ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুম, এই জমানা পর্যন্ত। হযরতে ওমর ফারুকর জমানা পর্যন্ত হনো মুসলমানর এত্তেফাক, হনো মুসলমানর এত্তেহাদরে তুড়িল ন ফারে। সমস্ত মুসলমান, আল মুসলিমু আখুল মুসলিম, সমস্ত মুসলমান এমনভাবে আছিল দে কি, হনো মুসলমানর ব্যাপারে হনো কিছু অইলে সমস্ত মুসলমান এত্তেহাদ অই ইবার লই মোকাবেলা গইত্তো, সুবহানাল্লাহ। অনারা ঘটনা জানন। হযরতে আমির মাবিয়া রাদিয়াল্লাহু তাআলা আনহু ইবার হাছে আইয়েরে হদ্দে কি, হযরত আলী কাররামাল্লাহু ওয়াজহার বিরুদ্ধে বউত নালিশ অক্কল ইবার হাছে দিয়ে। হযরতে আমির মাবিয়া হদ্দে কি, এই লাল কুত্তা, এই ইহুদির বাচ্চা, হযরত আলীও মুসলমান, আমি আমির মাবিয়া মুসলমান। আঁরা মুসলমানর ভিতরে ফুরুই বউত এখতেলাফ থাকিবো। এই ফুরুই এখতেলাফর মইধ্যে যদি হনো কাফের মুশরিক ইহুদি যদি নাক গলাইয়ো দে অয়, হযরতে আলী এবং আঁই আমির মাবিয়া দোয়ারে মিলি লাল কুত্তা ইহুদির বিরুদ্ধে, ইহুদির মুখালেফতি ভাবে আঁরা জিহাদ ঘোষণা গরিগিয়ুম, সুবহানাল্লাহ। এই হতাল্লা কিতাবত লেখের, এক ইহুদিত্তুন বলে খিয়াল অইয়ে দে কি, এহন মুসলমানর ভিতর দ্বন্দ্ব কেন গরি দিবো? ইন অনরারে বুঝাইবল্লা হইর। এহন ফুল জিহাদর সময়, ঠিক কি না? আরো জোরে, ঠিক কি না? ইসলাম জয়, ইসলামর ঝান্ডা এই জমিনত, ইসলামর আওয়াজ, কলমার আওয়াজ উত্তোলন করিবার সময়, ঠিক কি না? ইসলাম ছাড়া কোনো আপোষ হতে পারে না, ইসলাম ছাড়া কোনো আপোষ নাই। হনো ইহুদির লই, হনো নাসারার লই, হনো বাতিলর লই, হনো দিন, হনো কোরআনওয়ালা, হনো হাদিসওয়ালা, হনো মুমিন, হনো মুসলমান, হনো দিন আপোষ গরি ন ফারে, ঠিক কি না? তাকবীর! নারায়ে তাকবীর! দ্বীনে ইসলাম, দ্বীনে ইসলাম! توحید کی امانت سینوں میں ہے ہمارے، آساں نہیں مٹانا نام و نشاں ہمارے۔ আঁরার ভিতরে ইমান আছে, এক জররা ইমান আছে। হাদিসর মধ্যে রহমতে দু আলম বয়ান ফরমার, এক জররা পরিমাণ যদি হনিকার কলবত ইমান আছে দে অয়, গুনার হারনে জাহান্নামত গেলেও হনো একদিন না একদিন আল্লাহ পাক রব্বুল আলামিন ইবারে ডাইরেক্ট জান্নাতুল ফেরদৌস দান গরিবো। সুবহানাল্লাহ। মুসলমান, তালেবে এলম, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর বিরুদ্ধে মুখালফতর মধ্যে রসুলর হাছে আইয়েরে এক্কান নালিশ দিয়ে এক ইহুদি। রসুলরে হদ্দে কি, অনর সাহাবী আবু বকর, বেগ্গুনে হন রাদিয়াল্লাহু তাআলা আনহু, ইবা আঁর উঅরে জুলুম গরিগিয়ে। আল্লাহর নবী রহমতে দু আলম বয়ান ফরমার, ইহুদি ইবারে হদ্দে কি, তোঁয়াত্তুন হনো ভুল অর না? আঁর আবু বকর সিদ্দিক তো কি ন গরে, জুলুম ন গরে, সোয়ার ন মারে। সোয়ার মারে দে হনে? ওমর ফারুক, ডঁর গরি হ। সোয়ার মারে দে হনে? ওমর ফারুক রাদিয়াল্লাহু তাআলা। وہ صدیق اکبر، وہ فاروق اعظم، تھے عثمان و حیدر، صحابہ صحابہ، حیات اپنی ساری لٹا دینے والے، کہ حق پوچھے در در صحابہ صحابہ۔ خدا ان سے راضی، وہ راضی خدا سے، وہ اسلام پرور صحابہ صحابہ۔ রসুল হঅদ্দে ভুল ন হনো। হঅদ্দে না চিনি তো। আঁই আবু বকররে চিনি, ওমররে চিনি। আঁর নবীয়ে হঅদ্দে তোঁয়াত্তুন ভুল অর ফাআল্লা। হঅদ্দে না, আঁত্তু ভুল ন। আল্লার নবী আবার হঅর, আবু বকর সিদ্দিক তো থাপ্পড় ন দে, আবু বকর সিদ্দিক তো হামলা ন গরে, নরম দিল, শফকতওয়ালা দিল। ওমর ফারুক ইসলামর বিরুদ্ধে হনো হতা উনিত ন ফারে, মুখালেফ হনো হতা উনিত ন ফারে, উয়ারে উয়ারে তলোয়ার চালায়। হতা ইয়ান হঅতে ন হঅতে বলে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। ইহুদির লই নবীর লই হতা চলের, আবু বকর সিদ্দিক বলে তশরিফ আইন্যে। রসুলে হঅদ্দে, ইবার হতা হঅদ্দে, হঅদ্দে ইবারই। এন হঅনর ফরে ইহুদি আস্তে আস্তে ফিসমিক্কা যারগই। ধরা হাইবো দে। অনরা আঁর আরমানি সাবত্তুন ফুসার লইত ফারিবেন। আঁই ফুরা বছরে হনো বিচার নাই আঁর মাদ্রাসাত। হনো উজুত্তর আর বিচারও নাই আঁর হাছে। আজিয়া প্রায় 18 বছর। তিন্নান বিচার গরিগিলাম দে এদ্দুর শেষ। হনেকেই হনো হতা যাতে আঁরে হইবো তলে বইয়ো। ফোন গরি উজুর ইবারে ডাহিয়ান নিয়ে। ইবায়ে অনর বিরুদ্ধে এন হতা হঅর। 18 বছর আগে এন্ডিল্লা তিন্নান বিচার গরিগি, আজ ফইজ্জন্ত হনো আসাতেজায়ে কেরামর বিচার নালিশ আঁর হাছে ন আইয়ে। আলহামদুলিল্লাহ। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যেঁত্তে হাজির অইয়্যে, ইহুদি ফিসমিক্কা যার। সোয়ার ইবা কি এনে মারিগিয়ে ন? মারিল। হনক্কান হারন ন থাইবো না? আল্লার নবী বয়ান ফরমার, এই আবু বকর, ইহুদি আঁর দরবারর মইধ্যে হাজির অই অনর মুখালফতর মইধ্যে এক্কান নালিশ গরিল। তুঁই আবু বকর সিদ্দিকে নাকি এই ইহুদি ইবারে থাপ্পড় মারিগিয়ো, সোয়ার মারিগিয়ো। এই হতাগান হঅনর ফরে আবু বকর সিদ্দিকে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, সোয়ার মাইরগি হঅদ্দে হতাগানও ঠিক, আঁই ইবারে থাপ্পড় মাইরগি হঅদ্দে ইয়ানও ঠিক। আল্লার নবী বয়ান ফরমার, আবু বকর, আঁর তো বিশ্বাস ন যায়। আঁই তো মনে গরিগি ইহুদিত্তুন নাম হঅতে হনো ভুল অর না। ওমর ফারুকর জাগার মইধ্যে হনো তোঁয়ার নাম হঅর না, হনো হদে নাম। আঁই আবু বকর নরম দিল, বেগ্গিন ঠিক আছে, বেগ্গিন মানি। কিন্তু আঁই আবু বকর সিদ্দিক ইসলামর উপর ন আছিলাম, হেদায়তর উপর ন আছিলাম, গুমরার মইধ্যে আঁই আছিলাম। রসুল ন চিনি, দ্বীন ন চিনি, শরীয়ত ন চিনি, আল্লাহ ন চিনি, জান্নাত দুজখ আঁই হনো সময় ন চিনি। কিন্তু অনর হাতে হাত মিলনর ফরে রসুল হারে হঅ, দ্বীন হারে হঅ, শরীয়ত হারে হঅ, কলমা হারে হঅ, ইন বেগ্গিন চিনিলাম। এবং আল্লাহ পাক হত বড় কুদরত ইয়ান সম্পর্কে জানিলাম। অনে আল্লার আজমত, আল্লার ওয়াকার, আল্লার বড়াইত্ব অনে আঁরার হাছে বর্ণনা দন, প্রায় সময় বয়ান গরন। এই হতাল্লাই আল্লাহ সম্পর্কে আঁরাত্তুন হনো ধারণা ন আছিল। হদ্দুর আল্লাহ হঅদ্দে ইবা হত বড় ইয়ান আঁরাত্তুন জানা ন আছিল। ইন বেগ্গিন জানাইয়ন দে একমাত্র অনর পেয়ারা হাবিবে, অনর পেয়ারা হাবিবে যেঁত্তে অনে আঁরারে জানাইয়ন, আঁরা ইয়ানর একিন লই মেহনত গরির, মানুষরে কলমার দাওয়াত দির। কিন্তু এই ইহুদি আঁর সামনে আইয়েরে আল্লারে যেত্তে গালাগালি গরের, আঁর রবরে যেত্তে গালাগালি গরের, আমি আবু বকর সিদ্দিকর ইমানে খালেসরে বরদাস্ত গরি ন ফারি। আঁই আবু বকর সিদ্দিক অইত ফারি, নরম দিলওয়ালা অইত ফারি। আঁর সামনে সারা পৃথিবী, সারা জাহানর মালিক যিবা আল্লাহ, এই আল্লাহর বিরুদ্ধে হনো হতা হঅন লান, আল্লাহর মুখালফতর মইধ্যে হনো হতা হঅন লান, আঁই সইজ্য গরি ন ফারি। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই হতাল্লা বুলিয়েরে আঁই ইবারে থাপ্পড় মারগি, উগ্গুয়া নয়, চারগো ফাঁচ্চো থাপ্পড় মারগি। ইতে আঁর গা উজু বারবার যেত্তে আইবল্লা চায়, একবারর মইধ্যে আঁর সামনে আই ন ফারে। ফত্যেক বারর মইধ্যে আঁই তারে মারি মারিয়েরে ফিসমিক্কা ফেলাইয়েরে দি, সুবহানাল্লাহ। ইয়াইও আঁরা কোরআন শরীফ ফরইন্না, আঁরা মাদ্রাসাত বই কোরআন, হাদিস, জিকির, আজকার, খানকা, ইনর ট্রেনিং, ইনর তালিম, ইনর তাদরিস, আঁরা এগিন দইন্না, আঁরা রোডত লামিয়েরে প্রতিবাদ জানাই, মিছিল গরি, আঁরা এই হামর মানুষ ন আঁরা? এই ফইজ্জন্ত হনো ওলামায়ে কেরাম, এই ফইজ্জন্ত হনো আঁরার তালেবে এলম অক্কল ফিয়াজর দাম বাড়ি গেইয়ে আন্দোলন গরিয়ে না? রোডত লাইম্মে না? ন মাতের? ফিয়াজর দাম বাড়ি গেইয়ে, ডেলর দাম বাড়ি গেইয়ে, চইলর দাম বাড়ি গেইয়ে, দুধর দাম বাড়ি গেইয়ে, এবং দিন দিন আঁরা যেগিনর গেজা আছে, এই সমস্ত গেজার দাম বাড়ি গেইয়ে হইয়েরে হনো তালেবে এলম এই ফইজ্জন্ত হনো মাদারেসে কওমিয়া রাস্তার মইধ্যে লামি সরকারর বিরুদ্ধে, সরকারর মুখালফতর মইধ্যে মিছিল ন গরে, মিটিং ন গরে। কিন্তু আঁরা ওলামায়ে কেরাম বিশেষ গরিয়েরে আঁরা খানকাত বইয়েরে জিকির গরিন্না, মাদ্রাসাত বই কোরআন ফরিন্না, হাদিস ফরিন্না, কিন্তু রসুলর মুখালফতত, কোরআনর মুখালফতত, ইসলামর মুখালফতত এবং কি শরীয়তর মুখালফতত, আঁর নবীর বিরুদ্ধে মুখালফতর মইধ্যে যেত্তে দুনিয়ার জবিনত, বাংলার জবিনত হনো মিছিল মিটিং অয়, ওই সময় আঁরা খানকা ন মানি, মাদ্রাসা ন মানি, মাদ্রাসা বাদ দি, খানকা বাদ দি, রোডত লামি তার বিরুদ্ধে মিছিল গরি, প্রতিহত গরি, তার মুখালফত জানাই, ঠিক কি না? নারায়ে তাকবীর! যাই হোক, মুসলমান, واعتصموا بحبل الله جميعا ولا تفرقوا। আল্লাহ হঅর, এন থাহ। এই এন থাকিবল্লা, ওয়ালা তাফাররাকু হইবল্লা এক লম্বর বদগুমানি যাগই ফরিবো। বদগুমানি কেনে যাইবো? তাকাব্বুর কেনে যাইবো? হাসদ কেনে যাইবো? কিতাবত বয়ান ফরমার, সালাম দঅনর তরিকা কসরতর সাথে জিয়াদা জিয়াদা বেশি বেশি সালাম তোঁয়ারা আঁরা দিয়ুম, মহব্বত যেত্তে অই যাইবো গই একজন অপরর প্রতি, এবং কি হিংসা, বদগুমানি, অহংকার যিবারে হয়, তাকাব্বুর যিবারে হয়, তাকাব্বুর ইন যেত্তে ন আইবো, আঁরাত্তুন কুদারানা এবং বদগুমানি ইন যাইবো। ইনল্লাই আসান সুরত হঅদ্দে কি হইতারা না? আল্লাহু আকবার। আসান সুরত হঅদ্দে নামাজ, জামাতর সাথে নামাজ ফরো। কিয়া? জামাতে নামাজ যেত্তে নাকি অনে ফরিবেন, জামাতর মইধ্যে প্রথম হাতার, দ্বিতীয় হাতার, তৃতীয় হাতার এবং 4 নম্বর হাতার, এই কাতারর ডঁর মানুষ, এই কাতারর মইধ্যে মুহাদ্দিস সাব, এই কাতারর মইধ্যে মুহতামিম সাব, এই কাতারর মইধ্যে তালেবে এলম, হনো ফরক নাই। ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ মসজিদর হাতারত যেঁত্তে নাকি হনো বেশকম নয়। মসজিদর হাতারত যেঁত্তে নাকি ইবা আলেম, ইবা চেয়ারম্যান, ইবা মেম্বার, ইবা মুহাদ্দিস সাব, ইবা ডঁর মানুষ, ইবা দৌলতমন্দ, ইনর যেঁত্তে নাকি হনো ফরক ন থাকে, ফরক ন থাহনর হারনে যায়, বেগ্গুন যেঁত্তে এক উয়ারে থিয়ায়, আল্লাহ পাকর রহমত নাজেল অয়, রহমত নাজেল যেঁত্তে নাকি অয়, মহব্বত সৃষ্টি অয়, তৈরি অয় আল্লাহ। এই হতাল্লাই আসলাম শুয়ুখী রহমতুল্লাহ আলাইহি বয়ান ফরমার, মহব্বত সর্বপ্রথম হকর লিকি মহব্বত অন। দ্বীনর মহব্বত। এনে অনরা হন চাই। যেঁত্তে নাকি 313 জন আছি, যেঁত্তে নাকি 1000 সৈন্য আছিল, হযরতে ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ফইয্যন্ত হনো ইহুদি, হনো নাসারা মুসলমানর ভিতরে এখতেলাফ গরি ন ফারে। এখতেলাফ হঁত্তে শুরু অইয়্যে হইত ফারন না অনরা? আব্দুল্লাহ বিন সাবা নাম উইন্নন না? আব্দুল্লাহ বিন সাবার ডঁর ফঅরি বাঁধি, সিনা ফইয্যন্ত দাড়ি রাখি, জুব্বা ওয়াগাইরা ফরি, আঁর নবীর সামনে আই কলমা ফরি মুসলমান অই, জাহেরান মুসলমান। নবীর আমলত বউত চাইয়্যে, আবু বকর সিদ্দিকর আমলত বউত চাইয়্যে, ওমর ফারুকর জমানায়ে খেলাফতর মইধ্যে বউত চাইয়্যে, হনো মিক্কা যেঁত্তে নাকি ফথ ন ফার, সবচাইতে যিবা নরম দিল হযরতে ওসমানে জিন্নুরাইন, ওসমানে গনি রাদিয়াল্লাহু তাআলা আনহু। এই জমানা ইবা শফকত আছিল দে হতাল্লা বুলি আস্তে গরি এডে কি ফাইয়্যে, সুযোগ ফাই ফেলাইয়্যে। এই হযরতে ওসমানত্তে ধরি এই আব্দুল্লাহ বিন সাবা প্রথমে ইয়ামান, ইয়ামানত্তুন মদিনা, ইয়ামানত্তুন বাইর গরি দিয়্যে, ইয়ার ফরে মদিনা আইলো, মদিনাত্তুন বাইর গরি দিয়্যে, ইয়ার ফরে কুফা, কুফাত্তুন বাইর গরি দিয়্যে, ইয়ার ফরে বসরা, বসরাত্তুন বাইর গরি দিয়্যে, ইয়ার ফরে মিশর। মিশর আই দল ফাগাইয়্যে। কুফাত কিছু মানুষ আছিল এবং বসরার মইধ্যেও কিছু মানুষ আছিল, মিসরর মইধ্যে বেশি কিছু মানুষ আছিল। বিয়াগ্গুন একত্রিত অই হযরতে ওসমানর নরম দিল ইয়ান বাফি মুসলমানর এত্তেফাক, মুসলমানর এত্তেহাদ, ইয়ান কেনগরি তুড়িবো, ইয়ান কেনগরি ভাঙিবো, বিশাল এক্কান প্ল্যান, বিশাল এক্কান প্রোগ্রাম দেমাগর মইধ্যে সেটিং গরি। অস্ত্র লইয়েরে হনো মুসলমান ফাট ন গরে, গরে না ওয়া? টিঁয়া দিয়েরে হনো ফাট ন গরে। কিতাবত লেখেদ্দে, এক ইহুদিত্তুন খিয়াল অইয়্যে দে কি, হদে এই এলাকার মুসলমান বেগ্গুন এইল্লা জড়ো অউক্কা, ইয়ান কেনগরি ভাঙিবো? ইবা হডে? এক ইহুদি বউত চিন্তা গরের, মুসলমানর জোট ইবা কেনে ভাঙিবো। মুসলমানর জোট ইবা ভাঙিবল্লাই বউত ফিকির গরি। ইন অনরাত্তুন লাগেদ্দে আঁরা বেগ্গুন ইয়ান দি আছি, হতা ন বুঝন, আঁরা বেগ্গুন এক ফাল্লার। না, না, আঁরা যেদুন মানুষ এদিন মত। কেন ন অয় এহন বর্তমান? ফিলহাল এইল্লা ন না? ইন বেগ্গিন ফুরুইয়তর মইধ্যে, ইমানর মইধ্যেও এক, সুবহানাল্লাহ। এবং ওয়াজিবর মইধ্যেও এক, সুন্নতে মুআক্কাদার মইধ্যেও এক, সামান্য ফুরুইয়তর দেমাগি, নিজর মাসলকর মইধ্যে, নিজর তরিকাত্তুন সামান্য মুহালাফ অইয়ে দে হতাল্লাই, তারে হত্যা গরিবল্লাই, কতল গরিবল্লাই একজন অফরজন তৈয়ার অই যাবে আর। তই মুসলমানর ভিতরে কেনগরি ফাট গরিব এক্কা চিন্তা গরের। এক ইহুদি উগ্গা বড় আলেমর হাছে হাদিয়া, তোহফা, টিঁয়া ফুইসা লইয়েরে গেইয়ে। হদ্দে হুজুর, আলহামদুলিল্লাহ, অনর মতো বড় আলেম এডে হনিক্কা নেই। অনর এক্কান এলমর শোহরত আছে হদ্দে এডে। অনে যিয়ান হন ইয়ান এলাকার মানুষে ভালা গরি উনে, এই মোতাবেক আমল গরে। আর অনে যিয়ান ফটাফট ফৌরান যিয়ান সওয়াল গরে ইয়ানর জওয়াব দিত ফারন, আর হনো আলেমে এইল্লা ন ফারে। ইন্দি হাদিয়া দিয়ে, ফুইসা হরি ভালা গরি দিয়ে, আবার ইন্দি ভালা গরিয়েরে ফাম হঅদিরি, আঁরার তুলা হঅদিরি, তুলা ইন ভালা গরিয়েরে দিয়ে। ইন তিন হঅনর ফর হদ্দে হুজুর, এন এক্কান হতা উনিদ্দে, আসহাবে কাহাফর কুত্তার রং সাদা না আর কি হইল্লা, ইবার রং হন্ডিল্লা? এখতেলাফ গরেদ্দে বলে। আচ্ছা, আসহাবে কাহাফর কুত্তা যুন আছে, উনর রং হালা না, সাদা না, অলিদ্দা না, আর কি, ইন কিয়ামত দিন ফুছান লাইবো না আঁরাত্তুন? তই ইবারে হইয়ে দে, অনর এত বড় এলমদার, যে হনিক্কা সওয়াল গরে, সওয়ালর ওয়ারে ওয়ারে ফৌরান অনে জওয়াব দিত্তা, হনিক্কা জওয়াব দিত ন ফারে। হদ্দে আসহাবে কাহাফর কুত্তার রং অইলদে সাদা। বুইজ্জো না হতা? হই ফেলি। হদ্দে হুজুর, আঁই অনর হাছে এক্কান দাবি জানাইর। যেহেতু 2 দিন ফরে জুমা আছে, শুক্রবার আইবো, অনে জুমার বয়ানর মইধ্যে এক্কানা এ হতা এক্কা হই দিয়ন, ইয়ান লই কিছু হতাবার্তা মাইনষে হঅর। হদ্দে ঠিক আছে, হতা হই দি। ইয়ার ফরে আর এক মহল্লাত গেইয়ে। অদে হাদিয়া তোহফা ইন বেগ্গিন লইয়েরে গেইয়ে। ইন বেগ্গিন লই যাই ফুইসা হরি দি, ইবারে যে তরজ তরিকায় হতা হইয়ে, হুবহু এই তরজ তরিকায় ইবারেও হইয়ে। হদ্দে হুজুর, আঁর চোগত ন ফরের অনর ঢেকে এন্ডিল্লা আলেম। আর অনর হাছে যেদুন মানুষ ফতোয়া লইবল্লা আইয়ে ফইজ্জন্ত বেগ্গুনে হতি এতা ন ফরে এনে ঠাস গরি হতা হই ফেলা। হদ্দে হুজুর, এক্কান হতা, আসহাবে কাহাফর কুত্তার রং হন্ডিল্লা, ইয়ান লইয়েরে কিছু হতাবার্তা চলের। হদ্দে হালারি। তইলে উন্দি উগ্গুয়া হইয়ে কিরে সাদা, ইন্দি উগ্গুয়া হদ্দে কিরে হালা। হুজুর, এক্কানা গরি আঁই থাইক্কুম জুমাত, অনে এক্কানা গরি, এক্কানা গরি হই দিয়ন, কিয়া অনে হঅর ইয়ান বেগ্গুন বিশ্বাস যাইবো। کہتیاں سرسبز ہیں تیری غذا کے واسطے، چاند سورج اور ستارے ہیں ضیا کے واسطے۔ بحر بر شمس و قمر مہ و شمع کے واسطے، یہ جہاں تیرے لیے ہے تو خدا کے واسطے۔ দুনিয়ার মানুষ শোনো, সারা পৃথিবী আল্লাহ দিয়ে দে, চান, সূর্য এবং আসমান আর জমিন আঁরার ফায়দার লাই, আল্লাহ পাকরে চিনিবার লাই। আল্লাহ হদ্দে তোঁয়ারারে বানাইয়ি দে আঁর লাই, এখতেলাফর লাই বানা ন যায়, ফুরুই মসলা লই এখতেলাফ গরিবল্লা বানা ন যায়। ইন্দি এক জুমার মইধ্যে খতিব ইবায়ে আসহাবে কাহাফর কুত্তার রং হইয়ে দে হালা। ওই মহল্লার মহল্লার মইধ্যে ইমাম সাবে, খতিব সাবে হইয়ে দে, আসহাবে কাহাফর কুত্তার রং অইলদে কি সাদা। এই হতাগান হঅনর ফরে এই মহল্লার মানুষ আর এই মহল্লার মানুষ, তারা দুনোজন যেত্তে একত্রিত অইলো, একজন অফররে হঅদ্দে, আজিয়া উজুরর বয়ান বেশি সুন্দর অইয়ে। হদে কেন সুন্দর? হদে বউত আনোকা হতা, বউত ভিতরর হতা, রাজর হতা হইয়ে। হদে কি হইয়ে? হদে আসহাবে কাহাফর কুত্তার রং ফইজ্জন্ত হইয়ে উজুরে। হদে হইল্যা হইয়ে? হদে আসহাবে কাহাফর কুত্তার রং অইলদে কি হালা। হদে না, আঁরার উজুরে তো আজিয়া হইয়ে দে, আসহাবে কাহাফর কুত্তার রং অইলদে কি সাদা। এন হতে ন হতে দুনো মহল্লার মইধ্যে বাড়াবাড়ি শুরু অইয়ে। বাড়াবাড়ি অতে অতে তুমুল লড়াই, ঝগড়া বিবাদ অইয়ে। ইয়ার ফরে এন গইত্তে গইত্তে এদ্দুর ফইজ্জন্ত গিয়ে দে, যে সমস্ত মানুষে আসহাবে কাহাফর কুত্তার রং হালা হয়, ইতারার ফিছনে একতেদা গরন্নান হারাম। এবং তেমনি ভাবে যারা নাকি হালা হঅদে ইতারা হঅদ্দে, আসহাবে কাহাফর কুত্তার রং যদি সাদা যারা হয়, ইতারার ফিছে একতেদা গরন্নান হারাম। শুরু অইয়ে না অইয়ে? এডে কিছু নাই, কিছু আছে না এডে? ইয়া মুসলমান, এই নওজোয়ান, শোনো, শোনো, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন, আমার নবী রহমতে দু আলম মুহাম্মাদুর রাসূলুল্লাহর সুহবতর মধ্যে তাই দ্বীনের মহব্বতর কারণে, রসুলের মহব্বতর কারণে, আল্লাহর মহব্বতর কারণে হনো কিয়ার সম্পদ ন চায়, টিঁয়া ন চায়, ফুইসা ন চায়, নিজর ওতন ন চায়, নিজর বিবি ন চায়, নিজর মাসুম বাইচ্চা ন চায়, নিজর তাজা রক্ত ইসলামর লাই জান কোরবান গরি সমস্ত মিল্লতে মুসলিমারে এক গরিয়েরে সারা পৃথিবীত দেহাইয়েরে দিয়ে, ঠিক কি না? یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آ تا ہے حقیقت میں ہے قرآن۔ ہر لحظۂ مومن کی نئی آن، نئی شان، گفتار میں، کردار میں اللہ کی برہان۔ যাই হোক, এক্কান ওয়াদা, জিহাদর জন্য আঁরা বেগ্গুন তৈয়ার আছি নাকি নাই? হাত উঠো। ইনশাআল্লাহুল আজিজ, সামনে যদি ডাক ফরে, ইসলামর লাই, কোরআনর লাই এবং দ্বীনর লাই নিজর জান কোরবান গরি যাইয়ুম ইনশাআল্লাহ। আল্লাহ কবুল গরুক, আমিন হঅ। আল্লাহ কোরআনর লাই, ইসলামর লাই, বাপ নয়, মা নয়, বউ নয়, কাল কিয়ামতর ময়দানত আল্লাহর সামনে এই চেহারা লজ্জার চেহারা দেহাইতাম নয়। আল্লাহর সামনে, নবীর সামনে চেহারা ফর গরি দাঁড়াইত ফারি ফান, তিয়াইত ফারি ফান, জিহাদত তাজা রক্ত দঅনর বিকল্প নাই, ঠিক কি না? সাহাবায়ে কেরামত্তুন বউ আছিল নে? ন মাতর। হ্যাঁ? ফোয়া আছিল নে? ব্যবসা আছিল নে? তারার মত আছিল নে? তারাত্তুন মনে ন হয় এই দুনিয়ার জিন্দেগি আয়েশ-এশর সাথে হারাইয়ুম, বউ ফোয়া লই হারাইয়ুম, ন চায়। তারা দুনিয়ার সামান্য অল্প টাইম ইনর লাই তারা বেকিপ্পে হাম ন গরে। ইয়াইয়ো ও আরকানর মুসলমান, আঁই অনরার হয়েক্কান তারিফ গরি। এক্কান অইলদে কি, অনরাত্তুন শিরিক গুনাহ নাই, আলহামদুলিল্লাহ। ঠিক কি না? ইয়ান সবচেয়ে বড় গুণ। আঁরা যেদিন জাগাত যাই, ইক্কা অত্তুন মিক্কা প্রায় জাগার মাইধ্যে শিরিকর বাশ, শিরিকর যিবা নাকি বু, ইন ফা যায় জাগায় জাগায়। এলাকার মইধ্যেও আছে ইন শিরিক গুনা গরে ইতারা। খালেস ইমান, শিরিক ছাড়া খালেস ইমান একমাত্র আরকানর মুসলমানত্তুন ফা যায়, আলহামদুলিল্লাহ। 2 লম্বর, কোরআন মজিদ সহি শুদ্ধ। ইয়ানও আরকানর মুসলমানর ফক্করর জুবানত্তুন আঁরা উনি, আলহামদুলিল্লাহ। 3 লম্বর, আরকানর মাইয়াফোয়া অক্কল বেশি পর্দানশীন। এহন হইল্লা আছে হইন ন ফারি। এহন আছে না? আওয়াজ ছোড দেহা যার। বেশ কম মিক্কা অইয়ে ফাল্লা কাকা না। ইয়ত আঁরার দোষ দিবা দেরি, তোঁয়ারা বাংলাদেশত আইয়েরে নিল্লা গিয়ে দে, আগে বউত ভালা আছিল। এন ন না? আচ্ছা, যাই হোক। আরকানর যারা মাইয়াফোয়া, আঁরা বিভিন্ন জাগাত উনি তারা বেশি পর্দানশীন। এবং কোরআন সহি, ইমান শিরিক মুক্ত, শিরিক ছাড়া ইমান। এন্ডিল্লা ইমান বাংলাদেশর আনাচে কানাচে ফা ন যায়। প্রায় জাগাত শিরিকর লয় মিলাইয়ে ইমান ফা যায়। এই হতাল্লাই অনরা জিহাদল্লাই তৈয়ার অন, ঠিক কি না? তৈয়ার আছন না? তৈয়ার আছন না? খানকা আছে তাইবো, মাদ্রাসা আছে তাইবো, কোরআন আছে তাইবো, হাদিস আছে তাইবো। যেত্তে ইসলামর বিরুদ্ধে আওয়াজ গরের, কোরআনর বিরুদ্ধে যেত্তে আওয়াজ গরের, রসুলর মুখালাফতত যেত্তে আওয়াজ গরের, খানকাত বই থাইত ফারিয়ুম না, মাদ্রাসাত বই থাইত ফারিয়ুম না। সাহাবায়ে কেরাম ঘটনা অনরা জানন, এই দুনিয়ার মুসলমান জাফর তৈয়ার, আব্দুল্লাহ বিন রাওয়াহা, যায়েদ বিন হারেসা, এই তিনজন সাহাবীরে আঁর নবী যেত্তে হইয়ে, যাও, অমুক জায়গা আসরর নামাজ ফরিবা তোঁয়ারা। হযরত যায়েদ বিন হারেসা মনে মনে এক্কান খেয়াল গরি গিয়ে দে কি, আগামী হাল শুক্রবার, আঁরো মদিনার জবিন, আঁরো মসজিদে নববী, ইমামতি গরিবো আঁর নবীয়ে, আখেরি নামাজ, দুনিয়াত্তুন তো যাইয়ুম বই, রসুল তো আগে ভাগে আঁরারে খোঁজ খবর দি দিয়ে, কি হইয়ে? এই যায়েদ বিন হারেসা, যদি তুঁই যুদ্ধর ময়দানত শাহাদত বরণ গরো, ইয়ার ফরে জানটা তাইবো দে কি জাফর তৈয়ারর হাতত, ইয়ার ফরে এই জাফর তৈয়ার তোঁর হাতত্তুন যদি জানটা ফরি যায়, ইয়ার ফরে তাইবো দে কি যায়েদ, আল্লাহু আকবার, আব্দুল্লাহ বিন রাওয়াহার হাতত, ইয়ার ফরে চতুর্থ বারত রওয়ায়ত দুইয়ান, নইলে রসুলে হইয়েরে গিয়ে, আর নইলে এই হতাগান হইয়ে, উম্মতে মুসলিমা যিবার হাতত জানটা দে, কিতাবত লেহের হযরতে খালেদ বিন ওয়ালিদর হাতর মইধ্যে ইসলামী জান্ডা তাহিবো। যাই হোক, এন্ডিল্লা সুসংবাদ দঅনর ফরে যায়েদ বিন হারেসা জুমার নামাজ ফরিবল্লাই মসজিদে নববীর ভিতরে ঢুক্কে। আল্লাহর নবী রহমতে দু আলম খুতবা যেত্তে নাকি পেশ গরের, খুতবা পেশ গরিবার সমত হঠাৎ গরি যেত্তে নাকি নজর ফরিল, কিরে যায়েদ বিন হারেসা, আঁই হইলাম আসরর নামাজ ফরিবল্লাই, ইবা এডে জুমার নামাজ কিয়ল্লাই ফরের? জুমার নামাজর ফর আঁর নবী যায়েদ বিন হারেসারে ডাক মারিল, কিরে যায়েদ বিন হারেসা, আঁই হইলাম কি? হদে ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনর হতা ন মানি দে নয়, আঁর দিলে বরদাস্ত ন গরের দে, আঁর দিলে ন মানের দে, আঁই দুনিয়াত্তুন যাইয়ুম বলি ইয়ান যেত্তে একিন অইয়েরে গিয়ে গই, এই হতাল্লাই মসজিদে নববীর মইধ্যে নামাজ ফরনর সুযোগ আর ন অইবো, এবং অনে ইমামতির ফিছনে আঁই মুক্তাদি বননর সুযোগ আর ন অইবো। আখেরি নামাজ হিসাবে অনর ফিছদ্দি নামাজসান ফরিয়েরে আঁই আসরর আগে আগে ঘুড়া সাম্মদ্দি বাঁধি রাইক্কি, এই ঘুড়া লইয়েরে আঁই আস্তে গরি রওয়ানা দিয়ুম। আঁর নবী রহমতে দু আলম হদ্দে, ও শুনো, শুনো যায়েদ বিন হারেসা, ওই দুইজন যারা আঁর হতা উনর ওয়ারে ওয়ারে রওয়ানা দিয়ে, তারার এক কদমর সওয়াবর ওজন হদ্দুর হইত্তারো না? তুঁই যায়েদ বিন হারেসা যদি আসমানতে জমিন পর্যন্ত সারা দুনিয়ার সম্পদর মালিক বনিলো, এত্তর ডঁর মানুষ দৌলতমন্দ অইলো, ইন বেগ্গিন যদি আল্লার রাস্তার মইধ্যে তুঁই সদকা গরিলো, কিন্তু জাফর তৈয়ার এবং আব্দুল্লাহ বিন রাওয়াহা যেই যাইবল্লাই আঁর হতা উনিয়রে এগ্গুয়া কদম দিয়ে, উগ্গুয়া কদমর সওয়াবর এই আন্দাজা অইতো নয়। সুবহানাল্লাহ। آپ بھائی جن کی آنے کی زمانے کو ضرورت تھی، آپ آئے جن کی آمد کے لیے بے چین فطرت تھی۔ آپ آئے جن کی حق نے گود کی خلوت میں پالا تھا۔ آپ آئے جن کی دم سے عرش اعظم پر اجالا تھا۔ لا الہ۔ ইন কি আওয়াজ ওয়া? ইন আগরা ভালো, ভালো হলে আগরা আওয়াজ ইন জানা ফরিবো না। ফিলিস্তিনের একদল ছোট বাচ্চা হাসবুনাল্লাহর আওয়াজ উনি কাফের ইহুদি হাঁফি হাঁফি ফিস মিক্কে যাগই, সুবহানাল্লাহ। লা ইলাহা। سب کی بخشے وہی گناہ، سب کی بخشے وہی گناہ، شرط ہے استغفار مگر، ہم مانگتے ہیں وہ دانہ، اس سے مانگ تو شرم نہ کر۔ আল্লাহ, আল্লাহ, আল্লাহু, লা, আরো জোরে, আল্লাহ, আল্লাহ। জিকির গরো, আঁরা ফুর্তি মাতি রে ভাই, আমার তেমন ন হয়, তোঁয়ারা মাতাই। আল্লাহ, আল্লাহ। আওয়াজ বড়, আওয়াজ বড়, আওয়াজ উঁচা হতে হবে। আল্লাহ, আল্লাহ। تیری زباں ہو اس کا نام، تیرا دل ہو اس کا گھر، ڈر کر بھاگیں سب شیطان، تو صرف ایک خدا سے ڈر۔ আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ। اس کو سوالی سے ہے پیار، مانگ دعائے شام و سحر، ہم محتاج ہیں وہ مختار، ہم ناچیز ہیں وہ اکبر۔ আল্লাহ, আল্লাহ। হযরতে যায়েদ বিন হারেসা আল্লাহর নবীর হতা উনি, যায়েদ বিন হারেসার চেহারা অন্ধকার। যায়েদ বিন হারেসা ঘুড়ার যেঁত্তে সামনে গিয়ে থিয়াইবল্লাই, উডিবল্লাই, সওয়ার অইবল্লাই। বউ হাঁছে আইস্যে, ছোড 6 বছরগিয়া উগ্গুয়া মাইয়া, আইয়েরে হঅদ্দে, স্বামী, অনে হডে যন? ইবারে এক্কা ফিরি ন চাই, রসুলর অর্ডার, রসুলে আঁরে হুকুম গইল্যো, আঁর যুদ্ধর ময়দানত যাগই ফরের বিবি, আঁর লই তোঁয়ার লই জান্নাতর ময়দানত জান্নাতর আলা মকামত দেহা অইবো। বেগ্গুনে হন সুবহানাল্লাহ। ছোড বাইচ্চা রাখি। এন্ডিল্লা জাফর তৈয়ার ঘরর ইয়ত যাইয়েরে ডাক মারের, বিবি, রসুলর অর্ডার, রসুলর হুকুম, যুদ্ধর ময়দানত যাইর, জান্নাতত দেহা অইবো। বিবি ডাক মারের, এক্কানা গরি লামিয়েরে শরবত হঅন না, ফানি হঅন না, জান্নাতর শারাবান তুহুরা, জান্নাতর শরাব হাইয়ো। এই রহিম আব্দুল্লাহ বিন রাওয়াহা এক্কানা গরি লাইম্মে, লামনর ফরে বউরে ডাক মারগি, বউ ভিতরে আইয়ো না, হদে সময় নাই। হডে যন দে? যুদ্ধর ময়দানত। হয়তো শাহাদত বরণ গরিবর, আঁরার হফালত কি ফাআল্লাহ। এন হই, আল্লাহু আকবার, যুদ্ধর ময়দানত গিয়ই, যুদ্ধ গইত্তে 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 সর্বপ্রথম, আল্লাহু আকবার, দুনিয়ার মুসলমান, হযরতে যায়েদ বিন হারেসার হাতত্তুন জানটা ফরি গিয়ে। ইয়ার ফরে আবার যুদ্ধ শুরু অইয়ে, সাথে সাথে জানটা লইলো হযরতে, আল্লাহু আকবার, জাফর তৈয়ার জানটা লইলো। ইয়ার ফরে যুদ্ধ চলের, জিহাদ চলের, জিহাদ গইত্তে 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 লাস্ট পর্যায়ে তেঁই শাহাদত বরণ গরিলো। ইয়ার ফরে, আল্লাহু আকবার, আব্দুল্লাহ বিন রাওয়াহার হাতর মইধ্যে আইস্যে, বাম হাত হাইট্যে, ডান হাতে ধরগি, ডান হাত হাইট্যে, ইয়ার ফরে ঠেং হাডি ফেলাইয়ে, ইয়ার ফরে মুখে ধরগি, ইয়ার ফরে তেঁই শাহাদত বরণ গরিলো। ইয়ার ফরে ঝান্ডা হাতত লইয়ে হযরতে খালেদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা। ইন তারিখ আঁরার সামনে। ইন উননর ফরে গাঁথা ফরিবো। ইবা এন হঅর, ইবা এন হঅর, ইবা অন হঅর, ইন। আঁরা ইমানত এক আছি নে? নামাজ। রসুলর মইধ্যে এক আছি নে? নামাজ হঅ অক্ত? ওয়াজিবর মইধ্যে এক আছি নে? ওয়াজিবত এক কোরআন হউয়া, মুজহাব হউয়া, আঁরা হউয়া মানি, উগ্গা মানি নাকি দুয়া মানি দে? আল্লাহ হউয়া? আল্লাহ এক, রসুলও এক, কিতাবও এক, আঁরার সমস্ত ফরায়েজর মইধ্যেও এক, ওয়াজিবাতর মইধ্যেও এক, সুন্নতে মুআক্কাদার মইধ্যেও এক, সুন্নতে জায়েদার মইধ্যেও এক। ইয়ার ফরে সমস্ত ফুরুয়াত, সাহাবায়ে কেরাম অক্কল ফুরুয়াত নয়, নিজর বউ ফোয়া খেয়াল ন গরি, নিজর জান খেয়াল ন গরি, নিজর মাল খেয়াল ন গরি, সুহাইবে রুমর দিক্কে মানুষে পর্যন্ত, আল্লাহু আকবার, দুনিয়ার মুসলমান, আল্লাহু আকবার, সুমাইয়ার মতো উগ্গা মাইয়াফোয়া, এই মাইয়াফোয়া পর্যন্ত হঅর দে কি, যেদিন গরিবান গরো, আঁত্তুন ইমান নি ন ফারিবা, সুবহানাল্লাহ। হযরতে সুমাইয়ার নাম তো অনরা বেগ্গুনে উইন্নন, ঘটনা বেগ্গুনে জানন, ইতিহাস এবং তারিখ বেগ্গুনে জানন। তারফরও হইদ্দে, জজবা আইবল্লা হইদ্দে, যেই রাতিয়া, যেই দিন হযরতে সুমাইয়া ইসলাম ধর্ম গ্রহণ গরিলো, আবু জেহেল লাঠিয়াল বাহিনী লই যাই, গুন্ডা লই যাই, সুমাইয়ার ফুরা ঘর আগাগুড়া ঘিরি ফেলি। আবু জেহেলে ডাক মারের, এই সুমাইয়া, হার আশায় ইসলাম ধর্ম গ্রহণ গরিলে, হার ডরে ইসলাম ধর্ম গ্রহণ গরিলে? এখনো পর্যন্ত সময় আছে, তুঁই ঘরর ভিতরত্তুন তাইয়রে এখনো তুঁই এ হতাগান হই দো। আব্দুল্লাহর বেটা মুহাম্মদ, বেগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবার ধর্ম, ইবার দিন আঁই ন মানি। যদি এই হতাগান তুঁই যদি ঘরর ভিতরত্তুন তাইয়রে আওয়াজ গরি হইয়রে ন দো, এই সুমাইয়া, এখনো সময় আছে। আবু জেহেলে একবার হই, আবার হই, এবং তিনবার হঅনর ফরে যেত্তে নাকি আবু জেহেলে হদ্দে, সুমাইয়া, তুঁই কি মনে গইল্লা? আঁই তোঁয়ারে সর্বপ্রথম হইদির, তুঁই যদি এখনো পর্যন্ত হদে তুঁই কি ন গরো দই, এবং উয়ারে উয়ারে স্বীকার ন যঅ দই, ভুল গরি ফেলাইয়ি, অন্যায় গরি ফেলাইয়ি, ঠার ন ফাই, এই হতাগান যদি ন হঅ দই, তোঁয়ারে ঘরত্তুন বাইর গরিগুম, তোঁয়ার ঘরর দরজা ভাইঙ্গুম, ইয়ার বাদে তোঁয়ারে তোঁয়ার ঘরর ভিড়াত্তুন বাইর গরিগুম। ইয়ার বাদে হাজার হাজার মানুষর সামনে তোঁয়ারে আঁরা বেগ্গুনে কতল গরিগিয়ুম, এবং এহনো ফইজ্জন্ত সময় তোঁয়ারে দিলাম। হযরতে সুমাইয়া এই শব্দ যেত্তে নাকি উনিল, হযরতে সুমাইয়া ডাক মারিয়েরে হদ্দে কি, আঁই সুমাইয়ারে তুঁই ঘরত্তুন বাইর গরিত ফারিবা, বিডাত্তুন বাইর গরিত ফারিবা, সুমাইয়ার আত্তান হাড়িত ফারিবা, সুমাইয়ার ঠেঙ্গান হাড়িত ফারিবা, সুমাইয়ারে টুরা টুরা গরিত ফারিবা, কিন্তু সুমাইয়ার কলবর ভিতরে ইমানর দৌলত যিয়ান নাকি আছে, ইয়ানরে কখনো বাইর গরিত ন ফারিবা। বেগ্গুনে হন সুবহানাল্লাহ। نہ مومن ہے نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ خدا سے پروی قلب و نظر میں، نہیں ممکن امیری بے فقیری۔ خودی کی جلوتوں میں مصطفیٰ جی، خودی کی خلوتوں میں کبریائی۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدائی۔ আল্লাহ বেগ্গুনরে জিহাদল্লা কবুল গরক, আমিন হন। আঁরা ইসলামর স্বার্থে, কোরআনর স্বার্থে, দ্বীনর স্বার্থে, আল্লাহর নবী এবং সাহাবায়ে কেরাম, বদরি সাহাবা, উহুদর ময়দানত যারা নাকি নিজর জান কোরবান গরিগিয়ে, ইতারার স্বার্থ লই সাম্মা রাখি, আল্লাহর হাছে চেহারাগান ফর গরি, হালিয়া কিয়ামতর মাঠত আল্লাহরে চেহারা দেখাইত ফারি ফান আল্লাহ। জিহাদ গরিবার মন মেজাজ আছিল, জিহাদর রাস্তা ন ফাই, জিহাদর মাঠ ন ফাই। আল্লাহ, অথবা জিহাদর মাঠ ফাই, আঁরা জিহাদ গরিবল্লাই ইসলামর পক্ষে, বাতেলর বিরুদ্ধে, নাসারার বিরুদ্ধে, মগবাগির বিরুদ্ধে এবং ইহুদি অমুসলিমের বিরুদ্ধে, মুশরিকের বিরুদ্ধে আঁরা জিহাদ গরিবল্লা তৈয়ার আছিলাম। এই হতাগান আল্লাহর দরবারত হালিয়া কিয়ামতর ময়দানত আত উঁচা গরি, চেহারা ফর গরি দেহাইত ফারিবল্লাই বেগ্গুনর কলবত জিহাদি জজবা এক লম্বরত ফরিজা, ফরজে আইন, ঠিক কিনা? আরো জোরে, ঠিক কিনা? আমরা জিহাদের জন্য প্রয়োজন প্রস্তুত আছি, ঠিক কিনা? আমরা জিহাদ করব, আমরা ইসলামের জন্য জিহাদ করব, কোরআনের জন্য জিহাদ করব, দ্বীনের জন্য জিহাদ করব, ঠিক কিনা? যাই হোক, আঁই এগ্গুয়া হাদিস শরীফ তেলাওয়াত গরি। আল মুসলিমু আখুল মুসলিম। এক মুসলমান ভাই, এক মুসলমান আর এক মুসলমানর ভাই। বর্মার অইলেও, ফিলিস্তিনের অইলেও, বাংলাদেশর অইলেও, ইউরোপর অইলেও, এবং আফ্রিকা জঙ্গলর অইলেও, সারা পৃথিবীত যেই যেই কোণার মধ্যে হক না কেন, যিবা কলমা ফরগে, আল মুসলিমু কারাজুলিন ওয়াহিদিন, ইন ইশতাকা আইনুহু, ইন ইশতাকা কুল্লুহু, ইন ইশতাকা রাসুহু, ইন ইশতাকা কুল্লুহু, সর্ব অবস্থায় সমস্ত বেগ্গুনত্তুন এক অংশ, এক টুকরা মতো মনে গরা ফরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, বেগ্গুনে হন আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।